ご一緒に今日の聖書箇所を開いていきます。 함께 오늘 본문 읽겠습니다. マタイの福音書の20章28節です。 마태복음 20장 28절 말씀입니다. 今日はキリストに出会った者の祈りというタイトルです。 오늘 제목은 그리스도와 만난 자의 기도입니다. ご一緒にマタイの福音書20章28節を読みいたします。 함께 마태복음 20장 28절 함께 읽겠습니다. 人の子が来たのが仕えられるためではなく、かえって仕えるためであり、また多くの人のための贖いの代価として自分の命を与えるためであるのと同じです。アーメン。まず序論ですけれども、 먼저 서론입니다. 信仰生活しながらもなぜこういう問題が起きるのかということを思うことがあります。 신앙생활을 살아가면서도 왜 이러한 문제가 일어나는 것인가 그렇게 생각할 때가 있을 겁니다. であるならば未信者の方たちはどれほど自分に来る災い、運命、理由が分からなくさまようしかないでしょうか。 우리가 그렇다면은 불신자는 또 얼마나 더 많이 자기에게 오는 그 죄와 저주와 재앙 그 의미를 모르고 있을까요? クリスチャンである私たちはすべてのことを神様が主観しておられるということを知っています。 기독교인인 우리는 모든 것을 하나님께서 주관하고 계신다라는 것을 알고 있습니다. しかし未信者の方たちはそれが分かりません。 하지만 불신자의 경우에는 그것을 알지 못합니다. なぜこういうふうに生きるしかないのか。 왜 이렇게 살아야 하는 것인가? なんで私は自分なりに一生懸命努力しているのにこのような災いが私の家庭に臨んだのか。 왜 나는 나름대로 노력해서 살아왔는데 왜 이러한 재앙이 우리 가문에 들이닥치는 것인가? そういうことが起こるわけです。 그런 의문이 생기는 것입니다. なぜということです。 왜라는 것입니다. 理由が分かりません。 이유를 모릅니다. 一番の理由が霊的なことについて知りません。 가장 먼저 된 이유가 영적인 것을 모릅니다. そして霊的な存在だということを知りません。 그리고 영적인 존재라는 사실을 모릅니다. 霊的な存在があって自分たちを捉えているそういう存在がいるということも分かりません。 영적인 존재가 존재하고 있고 자기 자신을 붙잡고 있다, 나를 붙잡고 있다라는 것을 모릅니다. 聖書では何と言っていますか。 성경은 뭐라고 말하고 있습니까? 神様から離れた人間をどういう状態だと聖書は言っているかというと、ヨハネの8章44節 하나님을 떠난 사람에 대한 그 상태에 대해서 성경은 요한복음 8장 44절에 あなた方はあなた方の父である悪魔から出たものであってあなた方の父の欲望を成し遂げたいと願っているんですと書いてあります。 너희는 너희 아비 마귀에게서 났으며 너희 아비 마귀의 그 욕심을 성취하려고 살아가는 것이다라고 말하고 있습니다. そして悪魔は初めから人殺しであると書いてありま 그 す。 마귀는 처음부터 살인한 자로. ですので自分も知らないうちにサタンにとらわれて人間が、死にたいと思ったりそういう衝動に駆られるそういう方が実はたくさんいますね。 그렇기 때문에 사람들은 이유도 모른 채 죽고 싶어하는 그런 충동이 생기는 분들도 계십니다. なんでこういうことが起きるのか。 왜 이런 일이 일어나는 것인가? 自分の人生の理由、意味が分かりません。 나의 인생의 의미를 모릅니다. そして自分を知らないうちに運命にとらわれているので霊的に死んでるだけではなくて実際的にもうこの人生も終わらせたいと。 그렇기 때문에 모르는 사이에 운명에 붙잡혀 있기 때문에 그 인생의 의미를 모르는 것뿐만이 아니라 그 인생을 그냥 끝내려고 생각을 합니다. また精神的にもやむしかありませんね。 또 정신적으로도 문제가 올 수밖에 없습니다. サタンにとらわれて 사탄에게 붙잡혀서 自分の人生の理由、価値を見出せなくて 자기 인생의 의미와 가치를 발견을 못하기 때문에 うつ病になったり 우울증이 걸리기도 하고 人間関係の中で悩んで対人恐怖症になったり 인간관계 속에서 갈등을 느끼면서 대인 공포증을 느끼기도 하고
またさまざまなパニック障害、拒食症、過食症、精神的なストレスからさまざまな症状が出てきてしまいます。 그렇기 때문에 또 공황 장애나 또 과식증, 수많은 정신 문제가 일어납니다. 自分の心を埋めようと何かに中毒になったり、 또 자기의 공허함을 채우기 위해서 무엇인가에 중독이 되기도 하고 また何かに依存してしまったり、 무엇인가에 의존하기도 하고 そういう中でたくさんの人が生きていっていますね。 그런 상황 속에서 수많은 사람들이 살아가고 있습니다. 私自身が牧会者の家庭で生まれながらもこういう世の中の現場をほとんど知りませんでした。 제 자신이 목회자 가정에서 태어나서 자라오면서도 이러한 현장을 보지를 못했습니다. もちろん教会の中に少し痛みを覚えているような方いらっしゃいましたけれども、実際的にはよく知りませんでした。 당연히 우리 교회 안에서도 뭐 많은 아픔을 가지고 계신 분들이 계셨지만 실질적으로는 모르고 있었습니다. 実際的に自分がキリストを信じてこの福音を述べ伝える中でそういう方に出会うようになりました。 실제로 내가 그리스도를 믿고 그것을 증거하는 가운데 그런 분들이랑 만나게 되었습니다. 長い間偶像崇拝してきた方々、 오랫동안 우상 숭배를 해 오셨던 분들, 本当に熱心にしたのである時その霊が自分に入るようになったと。 정말로 열심히 한 결과 그 영이 어느 순간 자기 안에 들어간다는 것입니다. そして日本でいう陰陽師というようなそういうことをしながらむしろその宗教を広めて他の人たちのそのなんていうんですかね、未来を見るようなそういうことを話すようになったわけです。 일본에서 양사라는 그런 사람에게 영향을 받아서 이제 사람의 미래까지 알아 맞출 수 있도록 그렇게 영향을 받은 것입니다. 完全にもう韓国で言うと無断ですね。 뭐 한국으로 말하자면 무당이죠. そういう中です自分なりには自分が特別な存在だと。 자기 나름대로는 자기가 특별한 존재이다. その日本でも大きな神と宮司の下で修行を積んだりしながら家の中に大きな神棚も作って毎日そこに拝んだということです。 일본에서 가장 규모가 큰 종교인 신토에 거기서 성직자에게서 이렇게 또 지시를 받으면서 집 안에서도 큰 재단을 이렇게 차려놓고 그렇게 했던 것입니다. ある時問題が来ましたね。 어느 순간 문제가 옵니다. ある時深刻な悪夢に苦しめられるようになりました。 어느 순간 정말로 심각한 악몽에 시달리게 되었습니다. 夜が怖くて寝れません。 자는 것이 밤이 무서워서 자지를 못합니다. ですので強いお酒を飲むようになっていきます。 그렇기 때문에 센 강한 그런 술을 마시게 되었습니다. そして昼間朝だろうと夜だろうと昼間だと関係なく金縛りに遭うようになったわけです。 그러면서 낮이든 밤이든 상관없이 가위 눌리게 된 것입니다. 起きてるのに金縛りに遭うのでどれほど怖いですか。 일어나 있는 상태에서도 가위 눌리기 때문에 얼마나 공포스럽습니까? 動かしたいのに体が動かなくなるわけですね。 몸을 움직이고 싶은데 움직이지를 못하는 것입니다. また原因も分からずに血を吐くようになりました。 또 원인도 모르는데 피를 토하게 되었습니다. 精密検査しても原因が分からないわけです。 정밀 검사를 해봐도 원인이 나오지 않습니다. 自分なりに熱心に自分が信じている神に拝むんですけれども自分の体の状態精神的な状態がどんどんボロボロになっていくわけです。 자기 나름대로 열심히 자기가 믿고 있는 그 신이라고 하는 존재에게 많은 숭배를 했는데도 자기의 몸의 상태, 정신적인 상태에 지금 파악을 할 수조차 없는 것입니다. 自分が特別な存在だから特別な試練を課してるんだなと思うようにしていたわけです。 그러면서 자기가 그것을 정당화하기 위해서 내가 특별한 존재이기 때문에 특별한 시험을 주시는 것이구나 그렇게 생각하기로 했다고 합니다. でも本人の心と体はどんどんボロボロになっていきます。 하지만 본인의 생각과 마음, 그 몸 상태는 완전히 무너져가는 것입니다. ある時お酒を飲みながらもう限界が来たわけですね。 어떤 날은 또 술을 마시면서 완전히 한계에 다다르게 됐습니다. 錯乱状態になってバットで自分のその神棚をボコボコもうめちゃくちゃにしたわけです。 완전 정신이 나간 상태에서 그 철로 된 빠따를 가지고 자기 집 안에 있는 물건을 부시기 시작합니다. その神棚をもうめちゃくちゃにしたわけです。 자기가 만들었던 그 종교적인 재단을 부시기 시작합니다. なんで俺はこんなに疲れてるのに俺はこんなに苦しいのか。 왜 나는 이렇게 섬기고 있는데 왜 이렇게 힘들게 하냐. もうお酒を飲むと自分が神の生まれ変わりだなんだと言ってもう子供たちと会話になりません。 술을 마시기 시작하면 자기는 계속 중얼거리기를 나는 신이 자기에게
난 신으로 다시 태어난 자다 이런 식으로 말을 하기 때문에 아이들이랑도 소통도 못합니다. もう精神的に余裕がないので仕事しながらも人間関係でぶつかってしまいます。 정신적으로도 여유가 없기 때문에 일을 하면서도 사람이랑 부딪힙니다. 人間関係、家庭の中での関係がどんどん崩れていくわけですね。 인간관계 또 가정에서의 관계도 무너져 갑니다. 自分自身の状態がボロボロで余裕がなくて、家庭も間の中でも亀裂が入るようになって、人間関係の中でも完全に亀裂が入るようになって、もう限界まで来たわけです。 나 자신의 상태도 지금 여유가 없고 가정의 상태도 이제 멀어지게 되고 사람과의 관계도 무너지게 돼서 이제 모든 것이 문제가 되어 버린 것입니다. そういう中で出会うようになりました。 그 가운데 저와 만나게 되었습니다. 自分が進学校に通っていたので、進学校どういうことを学んでいるのか、関心を示されたわけですね。 제가 신학교를 다니고 있다라고 말씀을 드리니까 그분께서 신학교에서 어떤 것을 배우냐 이렇게 관심을 가지셨습니다. 自分も自分なりに神に仕えてきたと。 나도 나 나름대로 신에 이렇게 숭배해 왔다. お前の神を説明してみろみたいな感じですね。 네가 믿는 신을 이번에는 설명해 봐라 이런 식으로 말씀하셨습니다. で私がイエス・キリストのことについてお話ししました。 그래서 제가 예수 그리스도에 대해서 말씀을 해드렸습니다. その人のその時には背景全く知りません。 그 분의 배경에 대해서 그 순간은 저도 몰랐습니다. その方が何かあるなというのを感じていました。 하지만 그분께서 뭔가 있다라는 것은 느끼고 있었습니다. なぜ仕事関係の中で余裕がなかったので、 왜냐하면 일을 하면서 여유가 없었기 때문에 あまりにもちょっと追い詰められているように見えたので、 너무나도 급급한 상황인 것처럼 보였기 때문이에요. で福音を伝えたんですが、その方がそれを信じると言ったわけですね。 복음을 증거했는데 복음을 믿겠다라고 말씀하셨습니다. イエス・キリストを信じる受け入れをしました。 예수님을 믿는 영접 기도를 했습니다. そしたらその方がこの御言葉をものすごく求めるわけです。 그 이후에 그 분께서 그 말씀을 너무나 사모하시는 것입니다. 私はなぜこの方がこんなに御言葉を求めるのかが分かりませんでした。 전 처음에는 왜 이분께서 이렇게까지 말씀에 대해서 갈급한지를 몰랐습니다. ですので、御言葉を求められるので毎日伝えました。 말씀이 필요하다고 하시기 때문에 매일 말씀을 전했습니다. 御言葉を毎日伝えながらその方がその御言葉をもっと求めるわけですね。 말씀을 매일 전하니까 그분은 더 갈급해지는 것입니다. さらに悪霊について、偶像崇拝についてに関してはすごく敏感だったわけです。 특히 마귀에 대해서, 귀신에 대해서 그리고 우상 숭배에 대해서는 특히 민감하셨습니다. そういう部分を話しながら、ある時自分が偶像にこういうのように仕えてきて、こういう問題があったということを告白してくださいました。 어느 날 자기가 지금까지 이렇게 귀신에게 우상을 숭배해 왔고 이렇게 자기가 이런 경위가 있었다라는 것을 말씀해 し 주셨습니다. かしキリストを信じた瞬間、自分のその悪夢、また金縛り、また血を吐いてたその問題がその時から終わったというわけです。 하지만 예수님을 영접한 순간부터 자기의 꿈이나 악몽이나 가위 눌림, 또 피를 토하는 것 그런 것들이 멈췄다라고 말씀하셨습니다. 自分の中に変化が起きたので、これをもう求めるしかなかったと。 자기가 변화가 보였기 때문에 그것을 원할 수밖에 없었다는 것입니다. 自分が癒されて力を受けるので、今までその信徒を広めてきたその人たちに申し訳なかったと言って謝りながら、自分も一緒に生きながら福音を伝えるようになってきました。 자기 자신이 변했기 때문에 지금까지 자기가 신토를 이렇게 전파해 왔던 또 그 길로 끌어들여 왔던 그 사람들에게 사과를 하면서 또 복음을 나도 같이 가면서 복음을 증거하게 되었습니다. そうしながら福音の伝道の門が少しずつ開くようになってきました。 그러면서 조금씩 전도의 문이 열리기 시작했습니다. これが聖書のお話ではないです。 이것은 성경의 그냥 이야기가 아닙니다. 今でも実際的に現場を捉えています。 지금도 실제로 현장을 붙잡고 있습니다. その中で一人の、今住職者になっている方ですけれども、お医者さんですね。お医者さんに出会うようになりました。 그 가운데 지금은 중직자가 되셨는데요. 어떤 의사와 만나게 되었습니다. その方は医学を学んできたので、非科学的なので、最初はすごい拒絶をされたわけですね。 그분은 의학을 배워 오셨기 때문에 그런 비과학적인 것을 좀 이렇게 회의적이셨습니다. しかし娘さんに深刻な問題が来ました。 하지만 그 따님에게 심각한 문제가 오게 됐습니다. 精神的な問題から実際に肉体的な問題まで来るようになりました。 정신적인 문제로부터 실제로 육신적인 문제까지 오게 되었습니다. どれぐらいかというと、お医者様に他のその専門医にもう今日が山場だと。 어느 정도냐면은 다른 전문의가 오늘 죽을 수도 있다는 것입니다. そして
もう希望が見えない、自分も一緒なので、もうこれは本当に危ないっていうのが分かるわけですね。 자기 자신도 의사였기 때문에 이제 희망이 없다는 걸 이제 직감한 것입니다. しかしその問題に対する原因が分からないわけです。 하지만 그 문제의 원인을 모르는 것입니다. その子に深刻的な問題が来てるんですけれども、どうすることもできないので、奥さんと一緒に集中して祈りました。 심각한 문제가 온 건 사실인데 원인을 모르기 때문에 그 부인과 함께 집중해서 기도했습니다. そのキリストが救ってくださるようにと、 그리스도께서 살려주시도록 そして賛美したわけですね。 그래서 찬양했습니다. ある瞬間その夜に集中して祈って賛美したわけですけども、その子から何か抜け出すような、その子を捉えて何か抜け出す、そういう感覚があったということです。 그 밤에 집중해서 찬양을 드리면서 또 기도를 하는 가운데 그 여자 아이로부터 무엇인가가 빠져나가는 그런 느낌이 있었다라는 것입니다. その子がその後急速に癒されてきました。 그 이후로 급격하게 치유되었습니다. それを見てしまったので、その方が本当に福音に結論を出すようになりました。 그것을 보셨기 때문에 그분들이 정말로 복음의 결론을 내리기 시작하셨습니다. 今でも精神的な問題、ただの精神的なものじゃなくて、どこから来たものなのか。 오늘날에 또 많은 정신 문제가 그냥 정신 문제가 아니라 어디서부터 온 문제인 것인가? この部分に関してわからないので、なぜこういう問題が来るのか、なぜ自分がこういうふうになるしかないのかわからないわけです。 이 부분에 대해서 모르기 때문에 왜 내가 이렇게 되어야만 하는지를 모르는 것입니다. 問題は何かというと、 문제가 무엇이냐면 教会がこの部分に関して話をしますね。 교회가 이 부분에 대해서 말을 하지 않습니다. 教会はこの部分に関して完全に無力なわけです。 교회가 이 부분에 있어서는 완전히 무력합니다. 無関心ですね。 무관심합니다. 無関心であり、また無力です。 무관심하면서도 무력합니다. 霊的な力がありません。 영적인 힘이 없습니다. 福音がないので、 복음이 없기 때문입니다. 教理的な話をたくさんしますけれども、 교리적인 가르침은 많이 있지만 教理的にはこれいろんなさまざまな議論がなされていますけれども、 교리적으로는 수많은 의론들이 많이 나와 있지만 まっすぐになぜキリストが必要なのかを現場で語り続ける教会があまりにもないわけです。 올바르게 똑바로 왜 그리스도가 필요한 것인지를 선포하는 교회는 많지 않습니다. なので全てを三団体に奪われていきます。 그렇기 때문에 모든 것을 3단체에게 빼앗겨 버렸습니다. その中でまず私たちを神様が召してくださいました。 이러한 상황 속에서 먼저 우리를 부르셨습니다. キリストとの出会いを神様が与えてくださったわけですね。 그리스도와의 만남을 우리에게 주신 것입니다. 本論の一つ目です。 본론 첫 번째입니다. このキリストとの出会いが 이 그리스도와의 만남이 過去のそして運命からの完全な解放です。 과거 그리고 운명으로부터의 완전한 해방입니다. 今日本文ですけれども、 오늘 본문입니다. 人の子が来たのも仕えるためではなく、かえって仕えるためであり、また多くのための贖いの代価として自分の命を与えるためであると。 인자가 온 것은 섬김을 받으려 함이 아니라 도리어 섬기려 하고 자기 목숨을 많은 사람의 대속물로 주려 함이니라. 何の問題の解決ですか？ 무슨 문제의 해결입니까? 12の問題からの完全な解放です。 12가지 문제로부터 완전한 해방입니다. 自分も知らないうちにサタンにとらわれて、サタンの考え、自分が主人のように、自分が神のように歩んできたその状態からの解放です。 나도 모르는 사이에 사탄에 붙잡혀서 사탄이 주인하고 우리가 종노릇하는 그 관계에서부터의 해방입니다. 物質中心の生活からの解放です。 물질 중심의 그 삶으로부터의 해방입니다. 自己実現、成功中心の生活からの解放です。 자기 실현 또 성공 중심의 그 삶으로부터의 해방입니다. この世の文化、この世の伝統、この世の生き方、慣習からの解放です。 이 세상의 문화, 이 세상의 관습, 이 세상의 삶으로부터의 해방입니다. 偶像崇拝、この世の宗教からの解放です。 우상 숭배, 이 세상의 종교로부터의 해방입니다.
日本の人たちの中でもう自分が偶像崇拝しているのか、まずそれが習慣なのか、もうそこまで言ってる人もいますね。 일본 사람 가운데는 또 많이 이것이 우상 숭배인지 자기의 습관, 관습인 것인지 그것조차 모르는 사람들이 많이 있습니다. しかしその中から解放されています。 하지만 거기에서부터 해방받은 것입니다. 先ほど話した方、偶像を取り除こうとしてイエス様を信じて神だなと取り除きましたね。 처음에 말씀드린 분이 이제 우상을 없애야 한다라는 말씀으로 우상을 이렇게 없애기 시작했습니다. で自分なりに集めてもうなくなったと思ったわけです。 자기 나름대로 이렇게 다 모아가지고 다 처리를 했다라고 생각하셨다고 합니다. しかし1年後2年後どんどん出てきました。 하지만 1년이 지나고 2년이 지나도 더 계속해서 집안에서少し 나오는 ずつですね。 겁니다. 조금씩 나오는 あそこ 거예요. からお守り出てきたり、 저기 안에서도 또 부적이 나오기도 あっちから 하고 なんかそのお札出てきたり、 저쪽 안에서도 또 다른 부적이 나오기도 하고 もうそれが生活の中で当たり前にありだったもん、あるようなもんですね。 그것이 삶 속에서 당연하게 존재하는 그런 존재였습니다. そしてもう神社の前通るときにはお辞儀して、 또 신사 앞에 지나갈 때는 또 한 번 절을 하고 日本の人たちの中にこの12の問題に自分も知らずに完全にとらわれているので、もう生活、慣習、考え方、生き方、自分も知らないうちに完全にとらわれています。 일본 사람들 가운데서도 정말로 자기의 생활 습관, 관습 거기에 완전히 묶여 있는 사람들이 많이 있습니다. そして個人に来る6つの状態です。 그러면서 개인에게 들이닥치는 6가지 상태입니다. サタンにとらわれて 사탄에게 붙잡혀서 偶像崇拝するしかなくて、 우상 숭배할 수밖에 없고 先ほど言ったように精神的にも肉体的にも災いが来るしかない。 지금 말씀드렸다시피 정신적으로도 육신적으로도 문제가 올 수밖에 없습니다. 死んで裁きに遭うんだけれども、 죽고 심판이 있을 건데 神様から離れているその霊がサタンにとらわれているので、 하나님을 떠난 그 영이 사탄에게 붙잡혀 있기 때문에 サタンが行くしか、サタンが落とされるその地獄に一緒に落とされるわけです。 사탄이 떨어져야 하는 그 지옥에 같이 떨어지는 것입니다. それが次世代にも行ってしまう。 그것이 후대에까지 영향을 미칩니다. ここから完全に解放されました。 여기서부터 완전히 해방되었습니다. キリストがどのような方ですか。 그리스도께서 어떤 분이시냐? キリストが誠の神様であられながら私たちのために人となって来られた方です。 하나님께서 참 하나님이시자 인간으로서 우리에게 오신 분이십니다. なぜですか。 왜입니까? 今日の本文ですけれども、 오늘의 본문입니다. 贖いの代価として自分の命を与えるために、 자기 목숨을 대속물로 주려 함이라. ご自身の命を私たちに与えてくださいました。 자기의 생명을 우리에게 주셨습니다. ご自身のその完全に清い永遠なその力を持って私たちのすべての罪、呪い、災いを背負って死んでくださったわけです。 그분의 완전히 거룩하시면서 영원한 그 능력을 가지고 완전히 저주받은 자로서 죽으신 것입니다. 私たちのすべての罪を背負ってくださいました。 우리의 모든 죄를 짊어지셨습니다. 現在、そして私に犯したすべての罪、 원죄와 우리가 범한 모든 죄입니다. 十字架で終わらせてくださいました。 십자가에서 다 끝내셨습니다. そしてサタンを打ち砕いてくださいました。 그리고 사탄을 멸하셨습니다. 神の子は来たのは悪魔の仕業を打ち壊すためであると。 하나님 아들이 오신 것은 마귀의 일을 멸하려 하심이니라. それだけではなくて、 그것뿐만 地獄の 아니라 背景をから完全に私たちを解放してくださいました。 지옥 배경으로부터 우리를 완전히 해방시켜 주셨습니다. 私が道であり真理であり命であると。 내가 곧 길이요 진리요 생명이니 私を通しなければ誰一人父のもとに行くことはないと。 나로 말미암지 않고니 아버지께로 올 자가 없느니라. キリストが十字架でご自身の命を私たちに与えてくださったわけです。 그리스도께서 십자가에서 자기의 생명을 완전히 우리에게 주신 것입니다. これをもって完了したと言われました。 이것으로 다 이루었다라고 말씀하셨습니다. 私たちの過去、呪い、すべての問題終わったということです。 우리의 모든 과거의 저주 문제 끝났다는 것입니다. 完全に私たちをサタンの支配から呪いから災いから解放してくださいました。 완전히 우리를 사탄의 지배로부터 저주와 또 재앙으로부터 우리를 해방시키셨습니다. もうこういう中で生きる存在ではないです。 더 이상 여기에서 살아갈 존재가 아닙니다. もうこの中で苦しむ必要もないです。 더 이상 여기에서 괴로워할 필요도 없습니다. 私たちの
身分が完全に変わっています。 우리의 신분이 완전히 바뀌었습니다. ヨハネの1章12節を見ると、この方、この皆を信じた人には神の子とされる特権をお与えになったと。 요한복음 1장 12절을 보면은 영접하는 자, 그 분을 영접하고 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다라고 합니다. 神の子とされました。 하나님의 자녀 삼으셨습니다. 神の子供には神の子供に従ってついてくる権威があります。 하나님의 자녀에게는 그 자녀의 신분에 걸맞는 권세가 주어집니다. どういう権威ですか？ 어떠한 권세입니까? キリストの皆によって闇を打ち砕く権威です。 그리스도의 이름으로 흑암을 결박하는 キリ 힘입니다. ストの皆によって不信仰を打ち砕く権威です。 그리스도의 이름으로 불신앙을 결박하는 권세입니다. ですので私たちは今日もキリストの皆によって自分に働く闇、不信仰の勢力打ち砕くことができます。 그렇기 때문에 오늘도 우리는 우리에게 역사하는 흑암 세력, 우리 안에 있는 또 불신앙의 세력, 그리스도 이름으로 결박할 수 있는 것입니다. 私たちがどういう存在なのか。 우리가 어떠한 존재인가? 過去から完全に解放された存在。 과거로부터 완전히 해방받은 존재. そして今日神の子とされた存在。 그리고 오늘 하나님의 자녀 삼아 주신 존재. もうキリストにあるものとされました。 그리스도에 속한 자로 되었습니다. ガラテヤの2章20節ですね。 갈라디아서 2장 20절입니다. 私が死んで今私のうちにキリストが生きているんだと。 내가 죽고 지금 내 안에 그리스도께서 살아계신다라고 고백했습니다. 過去が完全に終わったので、 과거는 완전히 끝났기 때문에 私たちの性格がいろいろあると思いますね。 우리 각자에게 성격상의 문제가 있죠. また自分たちの生活のスタイルというものがあります。 또 각자의 삶의 방식이 있습니다. さまざまな思想の中でも、肯定的な人もいるし否定的な人もいます。 수많은 사상 가운데서도 또 긍정적인 사람도 있고 또 부정적인 사람도 있습니다. また専門性があったり、学歴があったり、いろんな技能を持っている人もいるかもしれません。 또 전문성이 있고 학력이 있고 또 수많은 능력을 가지고 있는 사람들도 있습니다. それが、いいものであろうと悪いものであろうと、悪いものというか本当に福音の中で全てが再解釈されない限り、それが福音を味わえない要素になってしまいます。 그 모든 것들이 어떤 것이라 할지라도 복음 속에서 재해석되지 않으면 안 되는 것입니다. 肯定的な考えだろうと、それが福音の中で再解釈されない限り、自分中心の肯定的な考えです。 긍정적인 사고방식을 가지고 있는 사람이라고 할지라도 그것이 복음 속에서 재해석되지 않는 이상 나 중심적인 긍정적인 사람이 되는 否 것입니다. 定的な考えだろうと、それが福音の中で再解釈されない限り、自分中心の否定的な考えです。 부정적인 사고방식이라 할지라도 그것이 복음 속에서 재해석되지 않는 이상 나 중심적인 부정적인 생각인 것입니다. どんなに専門的な知識、技能を持っていたとしても、福音の中で再解釈されない限り、それは自分を表すためのものです。 얼마나 전문적인 지식과 기능을 가지고 있다 할지라도 복음 속에서 재해석되지 않는 이상 그것은 나를 나타내는 것밖에 쓰임 받지 못합니다. キリストの出会いの中で全て私のうちにキリストが生きているので、福音の中で全てが再解釈される必要があります。 내 안에 그리스도께서 살아계시기 때문에 나의 모든 것이 복음 속에서 재해석될 필요가 있습니다. 私の性格自体も、 나의 성격 자체도 私の全ての持っているもの、技能も全部福音の中で再解釈される必要があります。 내가 가지고 있는 모든 기능조차 복음 속에서 재해석될 필요가 있습니다. その時から今日の運命が変えられるようになります。 그때부터 오늘의 운명이 바뀝니다. 勝利するようになります。 승리하게 됩니다. なぜですか？ 왜입니까? 御座の祝福を受けていることです。 보좌의 축복을 받고 있기 때문입니다. 御座の祝福を受けています。 보좌의 축복입니다. 今日私たちが三位一体の主を見上げ、そこからの力を受けることができます。 또 오늘 성삼위 하나님으로부터 오는 오력을 받을 수 있습니다. そして私に与える9つのセッティングを祈りの中で味わうことができます。 또 우리에게 주어진 9가지 세팅을 기도로서 누릴 수 있습니다. 私の背景が御座ですね。 우리의 배경이 보좌입니다. 祈る時に御座とつながります。 기도할 때 보좌와 소통됩니다. それどころか三位一体の主、聖霊なる神様は私のうちにおられます。 그리고 성삼위 하나님, 성령 하나님께서 우리 안에 거하십니다. 私が祈る時に時空を超越して御使いが使わされ、闇は砕かれ、
237にまで光が照らされるようになります。 또 우리가 기도할 때 보좌에서 천군 천사가 동원되면서 시공간을 초월하면서 237에 빛을 비추게 되어 있습니다. 神様の恵みによって神様の形が回復されました。 하나님의 은혜로서 하나님의 형상이 회복되었습니다. 今日神様の息、神の霊によって満たされる私です。 오늘 하나님의 숨, 하나님의 영으로 충만하게 되는 우리입니다. 今日も主の霊によって私を満たしてくださるように。 오늘도 하나님의 영으로 충만케 하여 주시옵소서. 私の中にあるすべての不信仰、闇砕かれて主の霊で満たされるように。 내 안에 있는 모든 불신앙, 부정적인 생각, 흑암이 꺾여지고 하나님께 영광 돌릴 수 있도록 御座の祝福が望んだ私、 보좌의 축복이 임한 나, 空前絶後の私です。 전무후무한 나입니다. その私が行くところ、闇砕かれて神の国が望むものです。 그런 우리가 가는 곳곳 흑암이 무너지고 하나님의 나라가 임하는 그런 존재입니다. それは9つのセッティングですね。 그것이 9가지 세팅입니다. そして3時代の主役として召されています。 그러면서 3시대의 주력으로 부르심을 받았습니다. 講談中心に 강단 중심으로 御言葉を受けて 말씀을 붙잡고 現場で神様が隠されている70人の弟子を探し起こすその主人公です。 현장에 하나님께서 준비해 두신 70인 제자를 찾고 일으키는 그런 존재입니다. 未来を生かす主人公です。 미래를 움직이는 주역입니다. ですので私を通して神の国が成就するようになります。 그렇기 때문에 나를 통해서 하나님의 나라가 이루어집니다. なぜその権威が与えられているので 왜냐 그 권세가 주어져 있기 때문입니다. キリストの皆で闇を打ち砕くときに 그리스도 이름으로 흑암을 결박할 때 神の国が望むようになります。 하나님의 나라가 임하게 됩니다. 私の方向性が神の国とその義を求めることです。 우리의 방향성이 하나님의 나라와 그 의를 구하는 방향성입니다. 一人で十分です。 혼자서 충분합니다. 灯台一つあるだけで光が照らされて闇が砕かれるわけです。 그 등대가 하나 있는 것뿐만으로 흑암이 물러나고 빛이 비춰지는 것입니다. 私の家庭に私の現場に私一人立てば闇砕かれるわけです。 나의 가정 가문 나의 현장에 나 혼자만 일어서도 거기에 빛을 비추게 되는 것입니다. 光を照らす者として召された。 빛을 비추는 자로서 부르심을 받았습니다. キリストに出会うときにどんなに崩れてようとどんなに傷が多かろうとキリストの皆で生かされて立つんであれば癒されるようになりますね。 그리스도와 만나는 순간 얼마나 무너진 자라 할지라도 얼마나 상처가 많다 할지라도 그리스도 붙잡고 일어날 때 회복되는 것입니다. そして未来の運命を変えるようになります。 그러면서 미래의 운명을 바꾸게 되어 있습니다. どういうことですか？ 어떤 뜻입니까? 先に信じたものが後になり後になったものが先に行くという御言葉がありますけれども、 먼저 된 자가 나중되고 나중된 자가 먼저 된다라는 말씀이 있는데요. 先に行く、今どんなに小さく見えたとしてもその人たちが土台となってその人たちの小さな献身によって次世代が27に向かってもっと先に進むようになるということです。 지금 자기가 얼마나 작은 자로 보인다 할지라도 그 작은 자의 헌신들 그 작은 자의 기도가 발판이 되어가지고 우리 후대들이 세계복음화로 나갈 수 있도록 되는 것입니다. 次世代が27に向かってどんどん先に進むようになるということです。 우리 후대들이 237을 향해서 점점 전진해 간다는 것입니다. 未来を変える 미래를 바꾸는 レムナント運動ですね。 렘넌트 운동입니다. 私の小さな働きが次世代の土台となっていきます。 나의 작은 사역이 후대들의 발판이 되는 것입니다. 私たちの小さな献身と祈りが次世代を起き上がらせて237そしてレムナント運動アリューティシ運動につながっていくわけです。 우리의 작은 헌신과 우리의 작은 기도가 렘넌트들의 발판이 되어서 237 운동 또 렘넌트 운동으로 이렇게 이어져가는 것입니다. ですので今日共に祈る内容ですね。 그렇기 때문에 우리가 함께 오늘 기도하는 내용입니다. 過去から解放されるように 과거로부터 해방되도록 過去の考えから過去の生活から完全に解放された私を契約としてもう一度握る時間となるように 과거의 생각, 과거의 우리의 삶부터 해방받았던 것이 다시 한번 우리의 언약으로서 붙잡혀지도록 特に福音の中で全て再解釈されるように 특히 복음 안에서 모든 것이 재해석되도록 第2コリントの5章17節ですね。 고린도후서 5장 17절입니다. 全てが新しくなったので 보라 모든 것이 새 것이 되었도다. キリストによって全てが新しくされたので 그리스도 안에서 모든 것이 새롭게 창조되었습니다. 福音の中で全て新しく再解釈されるように 복음 안에서 모든 것을 새롭게 해석할 수 있도록 そして
今日勝利することができるものです。 그러면서 오늘 승리할 수 있는 자입니다. 今日権威を用いて 오늘 권세를 사용해서 私と関係するすべての現場に神の国が望むように、 나와 관계된 모든 현장에 하나님의 나라가 임하도록, そしてレムナント運動を置いて、 그리고 렘넌트 운동을 위해서, 次世代を置いて、 후대를 위해서, また日本宣教部の今レムナントの働きを置いて 또 일본 선교부의 렘넌트 사역을 위해서 共に祈る時間を持ちたいと思いますね。 함께 기도하는 시간을 갖겠습니다. お祈りいたします。 기도하겠습니다. 父なる神様、感謝いたします。 하나님 아버지 감사드립니다. キリストとの出会いの中で過去が完全に完了して終わっていることを信じ感謝いたします。 그리스도의 만남 속에서 과거를 다 이루시고 완전히 끝났다는 것 알게 해주시니 감사드립니다. 今日もキリストが私の主人となりますように、 오늘도 그리스도께서 나의 주인이 되어 주시옵소서. 神のこととされたその身分と権威を握って闇を打ち砕き、神の国を成就するその答えの歩みとしてください。 하나님의 자녀 삼아 주신 그 신분과 권세를 가지고 흑암을 꺾고 하나님의 나라가 임하게 하는 그런 삶이 되게 하여 주시옵소서. 毎日勝利する恵みの中を歩むことができますように、 매일 승리하는 그 은혜 속에 걷게 하여 주시옵소서. そして次世代未来を生かすレムナント運動の働きの中に私の人生が用いられますように、 또 후대와 미래를 살리는 렘넌트 운동 속에 우리의 삶과 미래가 있게 하여 주시옵소서. 感謝し、主イエスキリストの皆によってお祈りいたします。 감사드리며 주 예수 그리스도 이름으로 기도드립니다. アーメン。 아멘. ご一緒に251番賛美いたします。 함께 251장 찬양 드리시겠습니다.罪に満てる世界、そこに住む呼び人に命へよとイエスは血潮を流しませり、計り知れぬ恵み、恵み、我にさえ及べり、罪は海のごとく我が心さらに強き恵みもて救えり、恵み計り知れぬ恵み、我にさえ及べに、誰ぞ我の罪をことごとく洗うわ、身よ血潮はなれを、雪よりも白くせ、恵み計り知れぬ恵み、恵み、我にさえ及べり、絶えにくしき愛を、限りなき恵みを、今ぞ誰も受けよ。
の時間、御言葉を少し黙想する時間を持ちます。 이 시간 함께 말씀을 묵상하는 시간 갖겠습니다. ガラティアの2章20節共に黙想いたします。 갈라디아서 2장 20절 함께 묵상하시겠습니다. 過去から過去が完全に終わったということ。 과거가 완전히 해결되고 私はキリストと共に十字架につけられたと。 내가 그리스도와 함께 십자가에 못 過 박혔노니 去の私がキリストと共に十字架につけられ、過去の私はもうすでに十字架で死んだものです。 과거의 우리의 모습이 그리스도와 함께 십자가에 못 박히고 과거의 우리 이미 다 없어진 것입니다. もはや私が生きるのではなく、キリストが私のうちに生きておられるのですと。 그런즉 이제는 내가 사는 것이 아니요 오직 내 안에 그리스도께서 사시는 것이라. キリストによって生かされているものです。 그리스도로 인하여서 살아가게 된 자입니다. 私は今キリストの恵みによって生きている存在です。 우리는 지금 그리스도의 은혜로 살아가는 존재입니다. 共にガラティア2章20節を黙想し祈る時間を持ちます。 함께 갈라디아서 2장 20절 함께 묵상하면서 기도하는 시간 갖겠습니다. お祈りいたします。 기도하겠습니다.
共に日本宣教部を置いて祈る時間を持ちたいと思います。 함께 일본 선교부를 놓고 함께 기도하겠습니다. 私を含めすべての日本宣教部一人一人がキリストにあって過去から完全に解放されて 저를 포함한 모든 일본 선교부 분들이 과거에서 다 풀려나오고 今やキリストのうちに私は生かされているんだな 지금 내가 그리스도 가운데서 살아가고 있는 것이고 完全にキリストに結論を下すことができ 완전 그리스도로 결론 내릴 수 있도록 神のこの身分と敬意を用いて闇を打ち解き実際に神の国が望むその答えの中を歩むことができるように 하나님의 자녀의 신분과 권세로 실체적으로 그 흑암을 무너뜨리고 그 가운데로 日本宣教部の生徒一人一人通して現場の闇不信仰を砕かれるように 일본 선교부 성도 한 분 한 분을 통하여서 현장의 흑암 불신앙 무너지도록 日本宣教部一人一人がその家庭で東大として職場で東大として立つことができる 일본 선교부 한 분 한 분이 자기 가정에서 자기의 직장에서 등대로서 설 수 있도록 毎日御座の祝福を味わう日本宣教部一人一人となるように 매일 보좌의 축복을 누리는 일본 선교부 한 분 한 분이 될 수 있도록 そして日本宣教部がレムナント運動の答えを受けることができるように 그러면서 일본 선교부가 렘넌트 운동의 응답을 누릴 수 있도록 そのために教職者に御座からのメッセージを与えられるように 그것을 위해서 교육자들에게 보좌로부터의 메시지를 주시옵소서. そして住職者生徒一人一人に御座からの力を与えてくださり現場で70人弟子運動を開いていくことができるように 그러면서 중직자분 또 성도 모든 분들에게 보좌의 축복을 내려주시고 현장에서 70인 운동 일어날 수 있도록 共に日本宣教部を置いてこれを合わせてお祈りいたします。 함께 마음을 합하여서 일본 선교부 위해서 기도하겠습니다. お祈りいたします。 기도하겠습니다. 父なる神様感謝いたします。日本宣教部一人一人を主がキリストに出会う主は本当に恵みの中に入れさせてください。キリストの十字架の血によってご自身の命を乗ってご自身の贖いの代価として私たち一人一人を日本宣教部一人一人を罪の中からサタンの支配の中から地獄の背景の中から完全に解放してくださり十字架でご自身の血を持って完了したと言ってくださり過去にとらわれることがないように今やキリストによって聖なるものとされ神の霊が宿るものとして神の子供としてその身分と権威が与えられ主を本当にキリストの皆にあって祈りキリストの皆にあって闇を打ち砕きキリストの皆にあって現場に神の国を成就するものとして私一人一人立たせてくださっていることを感謝いたします完全にキリストによって過去が終わっていること完全に過去の生活の中から過去の考えの中から過去の生き方から一人一人抜け出すことができる日本選挙部一人一人しか祝福しがされるように過去の考え方過去の体質過去の必要から本当にとらわれることがないように主を自分がどういう存在なのかキリストの血によって書いてあるがどれほどの恵みと価値の中にいるのか一人一人が祈りの中で発見することができるように毎日御言葉の中でもう一度自分自身を発見し祈りの中でその祝福を味わいその力によって歩むことができるように主を私たちまた日本選挙部一人一人しか祝福しかさいませんにそして本当に今日毎日キリストによって勝利することができる日本選挙部一人一人のように毎日水の祝福上からの力その力で満たされ私たちとなるように主を祝福しがされその家庭において東大として立つことができるように神の国とそのまず第一文字キリストの皆の権威を持って祈り主を現場の闇を砕きまた家庭に働く信仰否定的な考えすべての闇の勢力を砕き本当にその家庭に神の国を望むことは体験することができるようにその家庭と家計に働く闇の勢力を信仰することができてまず家庭と家計神の国を望み現場に神の国を望みその現場において70人の弟子運動を起こすことができるように主を祝福してくださいますようにそのために立たれた教職者一人一人に主を上からの力聖霊の満たしを与えてくださり御座の御言葉を与えてくださりそして主を本当に住職者一人一人に御座からの力を与えてくださり現場に隠された弟子70人弟子を起こすことができるように主を祝福してくださいますように日本選挙部レムナント運動をお祈りします。主は日本当にレムナントのための主は本当に礼拝が持たれていますけれども、使えていくジャックリ先生、またハヨン先生、またマミ先生、一人の先生にしかもしくださり、その本当に残されたサウンド、先を持って主を次世代を受ける主を祝福してくださいます。感謝し、主イエスキリストの皆によってお祈りいたします。 감사드리며 주 예수 그리스도 이름으로 기도드립니다. 아멘. また임마누엘 서울 교회가 오게お祈りいたします。 함께 이어서 임마누엘 서울교회를 두고 기도하겠습니다. 237癒しサミットの答えを受ける教会と主が立てられました。 237 치유 서밋의 응답을 받는 교회로서 하나님께서 세워주셨습니다. 3時代の商人として立つ教会となるように 3시대의 증인으로 서는 교회가 될 수 있다. 立てられた劉先生またファン先生キム・ジョンヨン行政牧師先生を置いて 또 세우신 류황성 목사님과 황상배 목사님 또 김종윤 행정 목사님을 위해서 すべての布教者を置いてお祈りください。 모든 부교육자를 위해서 기도해 주시기 바랍니다.
聖霊の満たしを与えてくださり、 성령의 충만함으로 御座からのメッセージ、御言葉を取り継ぐものとして立てられるように、 보좌로부터 주어지는 메시지 말씀을 대언하는 자 되게 하여 주시옵소서. また住職者を置いてお祈りください。 또 중직자를 놓고 기도하시기 바랍니다. 御座からの御言葉を受けて現場で70人弟子運動を起こすことができるように、 보좌로부터 오는 말씀을 붙잡고 현장에서 70인 제자 운동 펼칠 수 있도록, そして次世代のレムナントたち立ち上がるように、 또 후대 렘넌트들이 일어날 수 있도록, ダビデのように霊性と実力を兼ね備えたレムナントたち、この世の文化を変えるレムナントたちとして起き上がるように、 다윗처럼 영성과 또 실력을 겸비한 그런 렘넌트들이 이 시대에 일어날 수 있도록, インマヌエルソロ教会を置いて共にお祈りいたします。 이만을 설교를 두고 함께 기도하겠습니다. 特別に今回の選挙大会でおいて237の器が備えられるようにお祈りください。 특별히 또 이번 선교대를 통해서 237의 그릇이 준비되는 시간 되게 하여 주시도록 함께 기도하겠습니다. 共にインマヌエルソロ教会を置いてお祈りいたします。 함께 이만을 설교를 두고 기도하겠습니다. お願いします。父なる神様を感謝いたします。主はインマヌエルソロ教会を立ててくださり、主を本当にこの時代に福音が主を教会からもしたり、本当に教会が福音を語るくなく、現場が主を237が闇に追われ、主を本当にサタンにとらわれ、精神的にまだ実際的に病んでいくしかないこの世の中で、この時代に誠の命の運動、御言葉運動、福音運動を回復する教会として、主がインマヌエル総教会を立ててくださり、また劉先生を立ててくださっていることを感謝いたします。劉先生の上に聖霊の満たしを与えてくださり、水の祝福を持って聖霊の満たしを持って捉えてくださり、水からのメッセージを取り続けることができるように、主が祝福してくださいますように。また全ての布教者の同じ聖霊の感動を持ってされてくださり、ハン先生の上に主を上からの力、恵みを与えてくださり、いつの力も足加えて、主を今のその教会を勃開する必要な力を与えてくださり、また行政牧師で気持ちの牧師で同じ聖霊の感動を持って働いている霊性で満たし、いつの力も足加えてくださり、また全ての布教者のように同じ聖霊の満たしと力を与えてくださいますように、主を私の力では不可能ですので、主を同じ主の霊の持って働いてくださり、私の能力では不可能で、主の聖霊の満たしを本当により頼み、主の恵みにより頼み歩むことができるように恵みを与えてくださいますように、主を与えてくださいますように、また住職者一人一人が主を聖霊の満たしをまた受け、自らの御言葉を握り、現場でその御言葉の力を体験することができるように、70人弟子運動しを現場でことに起こすことができるように、70弟子を起こし、70地域、70種族、70カ国に主を福音のための伝道の門主が入ってくださるように、主を与えてくださいますように。そしてそれぞれがその現場で東大としてたった一人霊的な力を持って起き上がっても、その過程が、その現場がまたその現場が生かされることの証明として、全ての生徒を一人一人立つことができるように主を働いてくださいますように、主をキリストのによって力を受け、主を今日勝利することができる私たち、未来を変える教会として、レムナント運動のために主を教会と主は本当に主を与えてくださいますように、主をそのために庭が作られに、23のための祈りの庭、そして主を本当にレムナントたちの庭が建て世界的に教会を主が祝福され、主を本当にレムナントの働きのために使える全ての教職者、また教師を主が祝福してくださいますように、いつの力も与えてくださり、聖霊の満たしを与えてくださり、今までそういう教会は本当にこの時代に誠の命の伝道運動を実際的なタラッパ伝道を回復されている主を祝福してくださいますように、私を本当に実際的にこれからまた対面のうち、本当に働きも回復することができるように、主は教会を祝福してくださいます。また日本の現場を置いてお祈りします。 또 이어서 일본 현장을 놓고 함께 기도하겠습니다. 99.9% 未信者の現場を置いてお祈りいたします。 99.9% 불신자 현장을 놓고 기도하겠습니다. 今も絶望して今でも崩れている個人と家庭があります。 지금도 절망 속에서 또 무너져가는 개인과 가정이 있습니다. 本当に今空いているところ、捨てられたところ、また今災いの現場に福音が述べ伝えられるようにお祈りください。 정말로 지금 비어있는 현장, 또 죽어가는 현장, 재앙의 현장에 말씀 증거가 되도록 역사해 주시옵소서. そのために日本宣教部がまず今この場所で御言葉運動、命の運動を回復することができるように、 그걸 위해서 먼저 일본 선교부가 지금 있는 이 자리에서 말씀 운동, 전도運動을 회복할 수 있도록 留学生や駐在員、国際結婚、TCK、また統一教の現場に命の運動、御言葉運動の門を主が開いてくださるように、 한국의 일본인 현장, 유학생 현장, 주재원 현장, 또 국제교육, 또 특히 통일교육 현장에 하나님의 말씀 운동 펼치도록 하여 주시옵소서. また日本から日本に来ておられる宣教師先生、また牧師先生、 또 일본으로부터 또 오시는 또 선교사님분들,
すべてのタラッパの教会主が祝福しがさり、その現場で御言葉運動、命の運動、伝道運動が起きるように。 일본의 모든 다락방 교회를 주여 축복하여 주시고 그 각 교회에서 생명 운동 또 전도 운동이 일어나게 하여 주시옵소서. 住職者の形、生徒の形はまず私の家、私の家庭で御言葉運動が回復されるように。 중직자분들 또 모든 성도분들은 자기의 가정에서 말씀 운동 회복할 수 있도록 私の職場で御言葉運動を回復させてくださるように。 나의 직장에서 말씀 운동 회복하게 하여 주시옵소서. 共に御言葉に握って祈りたいと思います。 함께 말씀 붙잡고 기도하겠습니다. 日本の現場を置いて共にお祈りいたします。 일본 현장을 놓고 함께 お祈り 기도하겠습니다. します。 기도하겠습니다. 父なる神様、感謝いたします。本当に日本の現場 99.9% 誠の福音を一度も聞いたことなく、なぜ災いの中にいるのか、なぜこのような問題が起きるのか、理由も分かれずさまよその魂を主が憐れんでくださり、本当に 99.9% 道の神で福音を語ることができるように、主を伝道の門、宣教の門、主が開いてくださるように。主よ、今この時間、自ら見つかり美しい闇を打ち切り、伝道の門、福音の門、主が門を開いてくださるように、主を働いてくださいますように。本当にこの場所に御言葉の命の運動、伝道とタラッパン伝道を回復することができるように、主が祝福しされ、そのために主よ、今この現場で主を福音を伝えることができるように、主よ、留学生の現場に主が伝道の門を開いてくださるように、また駐在の現場に主よ、御言葉運動、命の門を主よ、門を開いてくださるように、主を働いてくださいますように。主よ、自ら見つかり尽くし、主よ、あなたが本当に主よ、神様の御心なすその見つかり尽くしてくださり、現場に伝道の門を開いてください、主を働いてくださいますように。また主よ、本当に国際結婚の過程、また主よ、本当に統一教会のそのような家庭の上に主よ、あなたが伝道の門、命の門を開いてくださるように。主よ、本当に災いの中にいるその捨てられた現場に、空いた現場に、主よ、災いの現場に主よ、福音を語ることができる門を主が開いてくださるように、主を祝福してくださいますね。そのために立てられている主よ、僕先生、宣教師さんを置いて主よ、本当に祈ります。主よ、聖霊の満たし、一つの力を回してくださり、主よ、本当に 99.9% 伝道の門に対する主よ、本当に伝道の門を探し、本当に70人で主をおかしくことができるように、主よ、すべての牧会者、教会、本当に主よ、宣教師さんの聖霊の満たし、一つの力をしかされ、また今回の宣教大会を通して新しい力と新しいミッション、恵みを受け、主よ、本当に70人で主運動が現場に回復されるように、主が祝福してくださいますように。主よ、本当に宣教師さん、僕先生が、特に主よ、今回からパクシー先生の聖霊にとしてその力を増してくださり、その宣教地、大阪の現場の闇を打ち砕き、大阪の現場で神の国を望ませるパクシー先生となり、新しい恵みと新しい力を受けて、現場で御言葉の命の運動を回復する主が祝福してくださいますように。主は与えてくださいますように。主は与えてくださいますように。また今回の選挙大会をお祈りいたします。 이어서 이번 선교대회를 놓고 함께 기도합니다. 70人の選挙師さんの方たちが来られますけれども、 70분의 선교사님들이 오십니다. 新しい恵み、新しい力、新しいミッションを受けて受ける時間となるように。 새로운 은혜와 새로운 능력과 새로운 미션을 받는 시간 되게 해 주시옵소서. 日本宣教部にはパクチギ先生、またパクチョンユク先生が来られます。 일본 선교부에는 박재규 선교사님, 박정현 선교사님이 오십니다. 私たち70人で運動、実際的にその現場を見ながら、証を聞きながら、新しい恵み、また新しい祈りの課題を握る時間となるように。 정말 70인 제자운동 또 선교사님 분들의 또 현장의 증거를 들으면서 우리가 새로운 힘을 얻을 수 있도록 私たちが実際的に祈りの背景となることができるように。 우리가 실제적인 기도의 배경이 될 수 있도록 237の器、今までそれを教会に備えさせてくださるように。 237의 그릇을 이마누엘 서울교회에 준비할 수도 있도록 宣教大会を置いてお祈りいたします。 선교 대회를 두고 함께 기도하겠습니다. 共にお祈りいたします。 함께 기도합니다. 父なる神様を感謝いたします。237、世界福音化、世界宣教のために、主はこの答えの時刻表、宣教大会を与えていることを信じ感謝いたします。この宣教大会を通して来られるすべての宣教師さんたちが新しい恵み、新しい力を受ける時間となるように、主よ、本当に神様からの自らのメッセージ、御言葉を受けて、主よ、その霊が強められ、主よ、その霊が強められる中で現場の闇が砕かれ、神の国が望む。実際的に現場ごとに70で春と70出力、70の国が生かされる答えの始まりとなるように、主が宣教大会を祝福してくださり、主を今のそれからその器が備える時のように主が祝福してくださり、また日本選挙部に来られるパクチュウ先生、またパクチョンユ先生、主を主のが聖霊の満たしと上から力を与えてくださり、主を日本の現場で、特に大阪また福岡のその現場において、主をその選挙さん一人一人としての現場の闇砕かれ、不信仰砕かれ、神の国が望み、
命の運動、見事運動が回復され、本当に福音の力が表されるように、キリストの皆が崇められ、キリストに対する礼拝が回復され、賛美が回復され、主の皆が崇められる、本当に主を一人一人選挙したのを、その生涯を主の元してくださり、神様の栄光のために主が本当に大きく用いてくださり、主を日本の現場で主に闇を打ち砕く、本当に誠の最前線を行く選挙さんとして必要な力を与えてくださいます。主に主を働いてくださいます。また来られるすべての選挙さんがその現場で命の伝統を残さできるように主が祝福してくださいます。この時間は私たち個人の祈りの課題を持ってお祈りいたします。 이 시간 우리 개인의 기도 제목을 기도하는 시간 갖겠습니다. 特に癒しが必要な方たちを置いてお祈りください。 특히 치유가 필요하신 분들을 위해서 기도하시기 바랍니다. また日本宣教部の中でも家庭福音化なされてない方を覚えてお祈りください。 또 특히 일본 선교부 안에서도 가정 복음화 지금 기도 제목으로 가지고 계신 분들을 위해서 기도하겠습니다. また伝道対象者を置いて共にお祈り時間をお持ちいたします。 또 여러분의 각 전도 대상자를 놓고 함께 기도하겠습니다. お祈りいたします。 기도하겠습니다.